เกิดเหตุการณ์สุดประทับใจเกิดขึ้นกับครอบครัวศรีวิไล งานนี้จะบ่มีวันลืม บ่คิดบ่ฝันว่าเด็กๆ อยู่แถวนั้นจะพากันเฮ็ดแบบนี้ เซอร์ไพรส์น้องธิดาลาว ทักทายสบายดี FC แฟนคลับ คิดว่าจะบ่มีข้อมูลข่าวสารมาเฮ็ดในค่ำคืนนี้แล้ว ดันมีอีกคลิปหนึ่งสั้นๆ หลุดออกมา และข้อยก็เชื่อว่ายังบ่ทันมีไผเห็นคลิปนี้เทื่อ คันสิว่าบ่มีไผเห็นก็เห็นแล้วแหละ คนเข้าไปเบิ่งตอนนี้อยู่ในหน้าเพจของพ่อภูศรีวิไลก็พันกว่าแล้ว ท่านผู้ชม แต่ FC แฟนคลับของพ่อภูศรีวิไลนี่นะ ของน้องธิดาลาวหลายแสนคน ข้อยเห็นแล้วข้อยก็อดใจบ่ไหว ฮีบเอามาทำข่าวให้ทุกคนได้ฮับได้ฮู้นำกัน ดังที่เฮาฮู้จักกันดี ค่ำคืนที่ผ่านมานี่เดินทางมาตั้งแต่ประเทศไทยแล้วก็มานอนอยู่แถวหน้าด่าน หลังจากนั้นก็ข้ามโขงมา ข้ามน้ำของมาสู่สะหวันนะเขต เลยสะหวันนะเขตไปประมาณ 30 กว่ากิโล ไปฮอดเซโน ออกจากเซโนไป 7 กิโลเมตร ก็ไปฮอดบ้านโพนยานาง บ้านเกิดเมืองนอน ไปฮอดตอนสวยๆ นี่ก็เห็นเด็กน้อยโตนโฮงเฮียนออกมาต้อนฮับเนาะ ธิดาบ้านป่า ธิดาวานอน ซึ่งเป็นคนดังที่สุดในละแวกนี้ คันสิเว้าซะเนาะ ดังที่สุด หลังจากนั้นก็เห็นเงียบไปเลย บ่เห็นคลิปเห็นข่าวอีหยังต่างๆ เงียบกิ๊บ เฮาก็คิดว่ามันจะบ่มีอีหยังเกิดขึ้นแล้ว ก็คิดว่าถ่าย MV เรียบร้อยแล้วก็สิข้ามฝั่งไทยมื้อแลงนี่เลย แล้วก็จึงสิไปตัดต่อ แล้วก็จึงเอามาปล่อยคลิป มันบ่แม่นแนวนั้นเด้ท่านผู้ชม พ่อภูศรีวิไลเคลื่อนไหวปล่อยภาพหนึ่งออกมา เด็กน้อยทั้งหมู่บ้านนั่นแหละเนาะ ในชนบทลาวในบ้านบ้านหนึ่งก็เด็กน้อยก็มี 20 30 คนประมาณนั้นแหละ มันบ่ได้คือในเมืองใหญ่เป็นร้อยเป็นพันใด เด็กน้อยก็สิประมาณ 20 30 คน ไปนั่งเบิ่งอยู่ก้องฮ่มไม้ใหญ่ เอื้อยธิดาลาวเพิ่นก็ถ่าย MV อยู่ทางนั้นพุ้นแหละ เด็กน้อยเหล่านี้น่ะ เด็กน้อยทุกมื้อนี่น่ะ มันเป็นเด็กน้อยยุคโซเชียล ถึงว่าอายุเขาสิส่ำหัวหมากเห็ดหมากเขือ แต่เขาก็ฮู้โลกโซเชียล เขาฮู้พระเอกนางเอก ฮู้คนนี้ดัง คนนี้บ่ดัง แล้วก็มีความใฝ่ฝันอยากเป็นแบบนั้น เวลามาเจอกองถ่ายตัวจริง เวลามาเจอกล้องตัวจริง เขาก็ได้นั่งเบิ่ง ก็ได้แต่คิดแต่ฝันเด้ มาคิดใส่ตอนนั้น ข้อยตอนยังเป็นบ่าวน้อย บ่แม่นบ่าวน้อยดอก อายุ 6 7 ปี สมัยนั้นหนังฝั่งไทยแหละ เกราะเพชรเจ็ดสี มณีเจ็ดแสงอะนะ โอ้ย ตอนนั้นก็นี่แหละพระเอกเนี่ย พระเอกเด้เนี่ย บ่ว่าจะอยู่ทั้งหนังบู๊ฮานฝั่งไทย เฮ็ดอาวุธชนิดใดมานี่ ข้อยเฮ็ดเป็นหมด โดยไปเก็บเอาหมากเป้า เขาเอิ้นว่าหมากเป้า หรือภาษาไทยเอิ้นว่าหยัง กิ้งดงบ่ อิหยังต่าง เป็นหมากแบบนี้ เป็นเครือ มันสิขึ้นตามต้นไม้ใหญ่นี่แหละ เอาตัวนั้นมาเฮ็ดเป็นมณีเจ็ดแสง มาเฮ็ดเป็นเกราะเพชร มาเฮ็ดเป็นดาบเจ็ดสี คือเฮ็ดเป็นหมดทุกดาบ แล้วก็ถืออันนั้นแหละ ใส่อันนั้นย่างไปกลางบ้าน ไปหลิ้นตอนแลงๆ มาไปตั้งกลุ่มกันหลิ้นเด้ ผู้สาวน้อยก็สิไป พ้อผู้สาวน้อยไปหลิ้นนำกลุ่มเขา ก็อยู่ละแวกเดียวกัน ทั้งผู้ชายก็โชว์นั่นโชว์นี่ โชว์อาวุธเด้ มีความสุขขนาด มีความเพ้อฝันว่าตนเองเป็นพระเอกเป็นนางเอกอยู่ตัวละครนั้นๆ เด้ มาคิดเห็นเด็กน้อยที่ไปนั่งชมธิดาลาวถ่าย MV แล้ว โอ้ ความฝันของเด็กน้อยนี่ก็สิคือเฮาตอนเป็นเด็กน้อยหั่นแหละ ความฝันของเด็กน้อยบ้านนอกเนาะ ถ้าหากว่าเขามีโอกาสได้มาอยู่ในเมือง ได้มาเข้ามาเห็นภาพสัมผัสกองถ่ายใหญ่ในเมืองนี่นะ เวทีแสงสีเสียงเนี่ย ข้อยคิดว่าเขาคงจะมีความสุขและเพิ่งพอใจ มันน่าจะไปเติมเต็มความฝัน อันนี้แหละเขาว่านะ พ่อภูศรีวิไลบ่ได้มอบแต่ความฝัน บ่ได้เติมเต็มความฝันให้น้องธิดาลาวเพียงแต่คนเดียว แต่กลับมาเติมเต็มให้เด็กน้อยอยู่แถวโพนยานางนี่ ให้มีความฝันอยากเป็นนู่นเป็นนี่เป็นนั่น ท่านผู้ชม FC แฟนคลับเนาะ เอา อยากให้ทุกคนไปชมคลิปนี้ คลิปสั้นๆ เด็กน้อยหลังจากที่เบิ่งถ่าย MV เรียบร้อยแล้วก็มาหลิ้นกิจกรรมนำธิดาลาว จับมือกันเป็นวงกลม ฮ้องเพลงหอบฝันข้ามโขง เสียงดังกึกก้องทั่วโพนยานาง ไปชมคลิปนี้ แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย ห็นบ่ทุกคน ไผจะไปคิดว่ามันจะได้ภาพบรรยากาศแบบนี้มาถ่ายทอดให้พวกเฮาเบิ่งนะ อันโตพ่อภูศรีวิไลก็อาจจะบ่คิดบ่ฝันก็เป็นไปได้ ปัจจุบันนี้คือกลายเป็นไอดอลของคนทั้งหมู่บ้านไปแล้ว เพลงหอบฝันข้ามโขงนี่มันซึมซับอยู่ในสายเลือด อยู่ในมันสมองของเด็กน้อย บ้านโพนยางนา บ้านเกิดของน้องธิดาลาวไป 100 เปอร์เซ็นต์แล้ว ท่านผู้ชม สำหรับข้อยเห็นคลิปนี้แล้วข้อยซาบซึ้ง ข้อยรู้สึกดีอกดีใจ และข้อยก็เข้าใจเด็กน้อยบ้านนอก เพราะข้อยเป็นคนบ้านนอกคือกัน สมัยนั้นข้อยอายุ 12 ปี ข้อยยังอาศัยอยู่บ้านนอก ตอนข้อยอายุ 7 ปี เส้นทางรถถนนจึงทะลุไปฮอดหมู่บ้านของข้อย สมัยก่อนนี่จะมาในเมืองนี่ต้องได้ย่างเป็นมื้อ ออกบ้าน 6 โมงเช้า ฮอดริมน้ำโขงนี่กะ 3 โมงแลง นั่งเฮืออีก 2 ชั่วโมง จึงฮอดในตัวเมือง ฮอดตัวเมืองหลวงพระบาง ย่างกันแบบนั้นได๋ท่านผู้ชม เจ็ดเป็นเห็นอุ่นนี่เกณฑ์ชาวหนุ่มมาเป็น 20 กว่าคน มาช่วยกันเป้ มาช่วยกันหาม มาส่งโรงพยาบาล หลังจากมีถนนทะลุไปแล้วก็ยามฝนก็ไปบ่ได้ ก็ได้ย่างคือเก่า บ่แม่นยามฝนก็มีรถต๊อกๆ ที่เป็นรถสองแถว เอารถต๊อกๆ นี่แหละมาเฮ็ดเป็นรถคิว สมัยนั้น ความทุรกันดารท่านผู้ชม แต่ก็มีเด้ หมดบ้านมีทีวีสองเครื่อง เครื่องหนึ่งก็คือของครอบครัวของเจบ่าวลาว อีกเครื่องหนึ่งก็เป็นคู่แข่ง ซึ่งเขาเฮ็ดก่อน เขาเจ้าเฮ็ดเป็นโฮงหนัง เก็บผู้หนึ่ง 500 กีบ ต่อมาก็ 1,000 กีบ ต่อมาก็สามคน 1,000 แบบนี้นะ ซึ่งบ้านเจบ่าวลาวก็ไปเบิ่งของเขาก็ โอ้ นั่นลำบาก ไปซื้อมาเอง แล้วก็เฮ็ดสายฟรีเลยบัดเนี่ย สายฟรี ท่านผู้ชม เข้าใจสภาพเด็กน้อยบ้านนอกดีเนาะ อันนี้คือเล่าสู่กันฟัง อาจจะแหวกแนวแหน่ แต่ว่าอยากถ่ายทอดความรู้สึกคนบ้านนอกคนหนึ่งหั้นน่ะ มาเห็นเด็กน้อยเนาะ เอิ้นว่าคนบ้านนอกเด้ ห่างจากตัวเมืองไป 7 กว่ากิโลนี่ก็ถือว่านอกเด้ เส้นทางบ่ดีตึมเนาะ อันนี้คือความฝันเนาะ จากเด็กน้อยมืดแปดด้าน บ่เห็นอนาคตของตนเอง มาเห็นธิดาลาว มาเห็นพ่อภูศรีวิไลพาเฮ็ดพาทำ เด็กน้อยเหล่านี้น่ะ ก็จะหูตาแจ้งสว่างขึ้นอีก มองเห็นอนาคต ข้อยอยากเป็นนู่น อนาคตข้อยอยากเป็นนี่ บางคนคันอยากเป็นศิลปินก็อาจจะฝึกฝนหล่อหลอมตั้งแต่ตอนอายุ 5-6 ปีนี้ไป เพราะมีต้นแบบก็คือน้องธิดาลาวเป็นต้นแบบที่ดี ให้กับสังคมหมู่บ้านนี้ไปแล้ว เนาะ เอ้า เว้ายาวท่านผู้ชม ก็น่าจะฝากฝังคลิปนี้เอาไว้ส่ำนี้ละ ฝากกดไลค์ กดแชร์ กดติดตาม สำคัญคืออย่ากดข้ามโฆษณาเนาะ FC แฟนคลับท่านใดมีคำคิดคำเห็น อยากส่งข่าวส่งคราว ก็แลกเปลี่ยนบทเรียนกันมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี